ఫ్లైట్ లో ఉన్న 241 పీపుల్, 61 ఫారినర్స్ అండ్ ఆ టైంలో మెడికల్ హాస్టల్లో ఉన్న ఇంకెంతో మంది. డెత్ కౌంట్ 290 అవ్వచ్చు అని అంచనా. ఈ భయంకరమైన ట్రాజడీ గురించో 5 విషయాలు. 1. ఇది బోయింగ్ 787 డ్రీమ్ లైనర్. ఈ మోడల్ కి ఇదే మొదటి క్రాష్. 11 years old ఫ్లైట్. ప్రపంచంలో 99% ఫ్లైట్స్ ఐదర్ బోయింగ్ ఆర్ ఎయిర్ బస్. లాస్ట్ 10 years లో జరిగిన ఏరోప్లేన్ క్రాషెస్ లో 90% బోయింగ్ వే. 2. బోయింగ్ ఒక గ్రీడీ యూఎస్ఏ కంపెనీ. ఒక ఎక్స్ ఎంప్లాయీ డ్రీమ్ లైనర్ అసెంబ్లీలో కాస్ట్ కటింగ్స్ అయ్యాయి, స్ట్రక్చరల్ ఇష్యూస్ ఉన్నా పట్టించుకోలేదు. తన సొంత ఫ్యామిలీని డ్రీమ్ లైనర్స్ లో ట్రావెల్ చేయనివ్వను అని అన్నారు. 3. టేక్ ఆఫ్ అయిన హాఫ్ మినిట్ లోనే సిగ్నల్ లాస్ అయింది. 5 minutes లో క్రాష్. కెప్టెన్ మేడే కాల్ ఇచ్చారు. ఫ్లైట్ ఇష్యూస్ ఏమన్నా వచ్చి ఇంకా క్రాష్ అయ్యే ఛాన్సెస్ ఉంటేనే మేడే చెప్తారు. 4. ఫ్యూయల్ వల్ల ర్యాపిడ్ గా ఫైర్ స్ప్రెడ్ అయ్యి గుర్తుపట్టలేని విధంగా బాడీస్ ఉన్నాయి. 1000 DNA టెస్ట్ చేసి విక్టిమ్స్ ని ఐడెంటిఫై చేస్తామని అమిత్ షా అన్నారు. 5. బయటపడిన ఒకే ఒక్కడు విశ్వాస్ కుమార్. న్యూస్ లో వస్తున్నట్లు క్రాష్ కి ముందే ఎమర్జెన్సీ డోర్ నుండి ఈయన దూకలేదు. క్రాష్ అయ్యాక ఫ్లైట్ 2 ముక్కలైంది. ఇతని సీట్ డిటాచ్ అయింది. ఫైర్ వ్యాపిస్తుంది. అదే టైంలో తనకి డోర్ కనిపించింది. వెంటనే పరిగెట్టి దూకేశాడు. ప్రతి విక్టిమ్ కి టాటా గ్రూప్ 1 crore ఇవ్వనుంది.